เอาละครับ มื้อนี้ก็แม่บักเบนก็สิเฮ็ดเมนูอีกแล้วนะครับเนาะ เป็นเมนูกบภูเขาพี่น้องนะ มันไปได้กบภูเขาแล้วก็เอานำกบภูเขานี่มาทอดนะครับเนาะ ทอดอย่างดีพอหมาดๆ นี่แหละ บ่ได้สุกคักนะครับ เอาอันเต้าหู้ เอาหยังลงไปพี่น้อง ปื้ย ผักแป้นนี่ฮูดใส่ขี้แฮ่คือเก่า เฮ็ดไปอีกแล้ว บาดนี้เฮ็ดอีหยังเนาะ บาดนี้เนาะ เอาเกิบบูทมาหยังมาล้างน้ำ ล้างน้ำเกลือบ่หรือจั่งใด โอ้ย สูตรนี่สูตรพิสดารอีกแล้วพี่น้อง เอ้ย บ่ต้องใส่หยังตำ เอาสูตรนี่ละ ง่ายดีเพิ่นว่าเด้ โอ้ย ขยำ ขยำ ขยำใส่เลยพี่น้อง แล้วก็มาย่อง ย่อง ย่องให้มันมุ่นพี่น้อง ย่องให้มันมุ่น เอ้ย ไปได้แป้งขนมปังมาอีก เอ้ย แป้งซาลาเปาหรือแป้งอิหยังก็บ่รู้ ใส่ขี้แฮ่ ว้าย แล้วเราก็มาห่อด้วยสูตรผสมของเพิ่นพี่น้องเอ้ย เฮ็ดซาลาเปา ซาลาเปากบภูเขา เอ้ย สูตรนี้ ห่อเสร็จเรียบร้อยแล้วเราก็เอาลงไปนึ่งพี่น้องเอ้ย ใส่ถังนึ่งอย่างดีเด้อพี่น้อง ปิดฝาง่ำลงไปแล้วก็จุไฟใส่พี่น้อง จุไฟทึ่นๆ ใส่เลย แป๊บเดียวสุกเลย ควันออกห้วยๆ บาดนี้ ได้การพี่น้องเอ้ยนะครับเนาะ สูตรนี้ไม่ต้องห่วงซั่น เอ้ย เป่าแหน่หัวหน้า เออ ง่ำเลยนะ สงสัยหิวแฮงพี่น้องเอ้ยนะครับเนาะ กินตุ้ยตุ้ยตุ้ย คือสิบ่จ่อยง่ายดอก คันจั่งซี้ เฮ็ดให้กินแซ่บปานนี้พี่น้องเอ้ย